އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ބަރު ކަލިމަ އާއި ބުރަ ކަލިމަ. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ބަރު ކަލިމައެއް ނާންނާނެ. ބަރު ސިފަ ނިސްބަތްކުރެވޭނީ ހަމައެކަނި އަކުރަށް. މިސާލަކަށް، ޚާ، ޞާދު، ޟާދު، ޣައިން، ޠާ، ޤާފް، ޡާ. އަދި ބައެއްފަހަރު ބަރުކުރެވޭ ރާ، ލާމް. އެހެންވީމަ ބަރު ސިފަ ނިސްބަތްކުރެވޭނީ ހަމައެކަނި އަކުރަށް. ނަމަވެސް ލުއި ސިފަ އަކުރަށާއި ކަލިމައަށްވެސް ނިސްބަތްކުރެވޭނެ. އަކުރު ލުއިވުމުގެ މާނަޔަކީ އަކުރުގެ އަޑު ލުއިވުން. ކަލިމަ ލުއިވުމުގެ މާނަޔަކީ ކަލިމަ އަދާކުރުމުގަ ފަސޭހަވުން. ތަޝްދީދުގެ ޙާލަތްތަކުގަ ކަލިމަ އަދާކުރުމުގަ އަންނާނީ ބަރު ސިފައެއް ނޫން. އެއީ ފުރިހަމަޔަށް އިދްޣާމް ކުރުމުގެ ސަބަބުން ކިޔުމުގަ އަންނަ ބުރަކަމެއް ނުވަތަ ޚާއްޞަކަމެއް. މިސާލަކަށް، صَدَّقَ. އަޅުގަނޑުމެންނަށް މި ތަފާތު ދެނެގަތުމަށް އެންމެ ފަސޭހަވާނީ ތަޝްދީދުގެ ޙާލަތާ ނުލާ މި ކަލިމަ ކިޔާލުމުން. މިސާލަކަށް، صَدَقَ، صَدَّقَ. ފާހަގަ ކުރެވޭނެ، صَدَقَ ކިޔާއިރު ލުއިކަމެއް ފަސޭހަކަމެއް ގެނެވޭނެ. އެކަމަކު، صَدَّقَ ކިޔާއިރު ހިފެހެއްޓުމެއް ޚާއްޞަކަމެއް ބުރަކަމެއް ގެނެވޭނެ. އެހެންވީމަ، ތަޝްދީދުގެ ޙާލަތްތަކުގަ ކަލިމާގަ އަންނާނީ ބަރު ސިފަ ކަމުގަ ނުބުނެވޭނެ، ނުވަތަ އެ ޙާލަތުގަ އެފަދަ ކަލިމަތަކަކީ ބަރު ކަލިމައެއް ކަމުގަ ނުބުނެވޭނެ.